আজমল মাসরুর, একটা ইমাম আর marriage counsellor, first class community activist আর হিউম্যানিটির চার্জত, এবং মেইন স্ট্রিম আর community media personality. আরকবার নির্বাচনে হারইরা। কিন্তু কুনুর পার্টির লগে নাই। ই ফিরা নিজে হারইরা টাওয়ার হ্যামলেটস বেথনাল গ্রিনর বউ মানুষর লাগি। অনেক মানুষে চিন্তা কররা যেনে আজমল ভাই গেছে যুদিন ভোট দেয়, তাইলে লেবারে ভোট কমি যিবো। আর অনেক মানুষে চাইরা জেরেমি করবিন নির্বাচনর লাগি পাশ করার। কিন্তু আপনে জানইননি, নিজর পার্টি থাকি অনেক মানুষে চিন্তা করছইন যেনে কিলা আমরা জেরেমিরে ঘা দিবার লাগি। পিছ থাকি নায়, সামনেদি, বুকুত মাঝে। এই ঘটনার লাগি দুইবারে নিজর লিডারশিপ নির্বাচন অইছইন, আর জেরেমি করবিন পাশ করছইন দুইবার। কিন্তু দুশমন রইছে পার্টির মাঝে, টাওয়ার হ্যামলেটস লেবার পার্টির মাঝে। আজমল জেরেমির দুশমন নায়। আর যে ম্যানিফেস্টো আমরার সাথে শেয়ার করছইন, এইটা অইছে গিয়া টাওয়ার হ্যামলেটসর মানুষর লাগি। কারণ অইছে গিয়া আজমলর হাত বান্ধা নাই, মুখ বন্ধ নাই, আর কুনু পার্টির আইন লওয়া লাগে না। আর তে বুলে জেরেমি করবিনরে সাপোর্ট দিবা, কোয়ালিশন পার্টনারশিপ।